నమస్కారం, నా పేరు కిరణ్ ప్రసాద్. ఇన్సెక్సా ఇండియా లిమిటెడ్ ఐఎల్ ట్రాక్టర్ బ్రాండ్ కంపెనీ. ప్రస్తుతానికి మనం వరంగల్ జిల్లా కీసుకొండ మండలం మచ్చాపూర్ అనే గ్రామంలో ఉన్నాము. ఇక్కడ మన కూరగాయలు పండించే ఒక పెద్ద రైతు మన సినిమా తీసుకొచ్చి వాడడం జరిగింది. దీని పనితనం ఎట్లున్నదని ఒకసారి మనం వారి మాటలు తెలుసుకుందాము. నమస్కారం అన్న. నమస్కారం. మీరు సినిమా వాడారు కదన్న, ఒకసారి మీ పేరు చెప్పి తోటి రైతులకు మీరు మీ అనుభవం చెప్పండి. నా పేరు పత్తిపాక లింగమూర్తి, మచ్చాపురం, కీసుకొండ మండలం. నేను సినిమాను లాస్ట్ ఇయర్ నుండే వాడుతున్నా. లాస్ట్ ఇయర్ అనగా నాకు కోలా అనిలు దాన్ని షాంపిల్గా ఇచ్చాడు. ఆ తర్వాత నేనే డైరెక్ట్ పోయి 160 ml తెచ్చుకున్నా. చిక్కుడు మీద, టమాటా మీద, కాలీఫ్లవర్ మీద, లాస్ట్కు పత్తి మీద కూడా ఒక 5 పంపులు కొట్టాను. దాని ద్వారా నాకు బాగా ఉపయోగం అనిపించింది. ఈ సినిమాతోటే నాకు ఈ గులాబీ రంగు పురుగు పూలో ఉంటుంది అది. దీని ద్వారా నేను ఎకరానికి ఒక 20-22 క్వింటాల దాకా చిక్కుడుకాయ తీసిన ఇప్పటికీ. దీని ఫలితానం అంటే ఇది ఒక 20 days 15 days ఖచ్చితంగా అవుతుంది. చిక్కుడు చేయడానికి ఏది కానీ 3-4 daysలో ఖచ్చితంగా వేరే మందు అయితే ఖచ్చితంగా స్ప్రే చేయాలి. కానీ ఈ స్ప్రే దీన్ని మాత్రం ఈ సినిమా ట్రాక్టర్ బ్రాండ్ సినిమా మాత్రం నేను 15 days వరకు నేను మందే కొట్టలే. దీంతో చాలా ఉపయోగం ఉన్నది. దీని రైతులు కూడా చాలా వాడుకోవచ్చు. నేను టమాటా మీద కొట్టిన, ఇప్పుడు నా టమాటా కూడా ఎక్సలెంట్ వచ్చింది. కాలీఫ్లవర్, టమాటా ఇది కూరగాయలకు మాత్రం అనుకూలం. ఈ సినిమాతోటి చాలా బెనిఫిట్ ఉన్నది. రైతులకు మనం సలహా ధైర్యంగా ఏం సలహా చెప్దాం అనుకుంటున్నాం అన్న? సినిమా బాగున్నది. ఇప్పుడు రేటు గురించి కాదు అక్కడ ముఖ్యంగా ఇదే. అయితే దీన్ని వేరే వాటితో పోలిస్తే ఇది ఒక 10 రోజుల దాకా అవుతుంది. కానీ ఎమ్మడే దీని రిజల్ట్ కూడా బాగానే ఉంటుంది. సినిమాను ఖచ్చితంగా రైతులు ఉపయోగించుకోవచ్చు. నేను చాలా మందికి నేను ఎరుక మత్స్యపురంలో ఈ చుట్టుపక్కల 4 ఊళ్ళకు తీసుకున్న మండలానికి నేను అందరికీ ఎరుక. సినిమా అయితే సూపర్. ఓకే, నేను వాడిన టమాటాకు వాడిన, చిక్కుడుకు వాడిన, ఇప్పుడు ఈ సంవత్సరం కూడా పత్తికి కూడా వాడిన. సినిమాను ఖచ్చితంగా ఉపయోగించవచ్చు. ఓకే, థ్యాంక్ యూ. థ్యాంక్ యూ.